ސިޔާސީ ޕާޓީތަކުން މިހާރު ވަގުތުން ވަކިވެވޭނެކަން އިނގޭތަ؟ އިލެކްޝަން ކޮމިޝަނުން ބުނެފައިވަނީ، ސިޔާސީ ޕާޓީތަކުގެ އިސް މަގާމުތައް އަދާކުރާ ބޭފުޅުންނާ މަޖިލިސް މެމްބަރުން ފިޔަވާ އާއްމު ރައްޔިތުންނަށް މައި ޕޯޓަލް ބޭނުންކޮށްގެން ފަސޭހައިން ޕާޓީތަކުން ވަކިވެވޭނެ ކަމަށް. އާއްމު މެމްބަރުން މިހާރު މާގިނަ ޕްރޮސެސްތަކަކާ ނުލާ ވަރަށް ފަސޭހައިން ޕާޓީން ވަކިކޮށްލަދޭނެ. ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރެއް ގޮތުގަ ދަފްތަރުކުރުމަށް މައި ޕޯޓަލްއެއް މެދުވެރިކޮށް ހުށަހަޅާ ފޯމް ރިކުއެސްޓް ޕާޓީން ޕްރޮސެސް ކުރުމަށް ސިޔާސީ ޕާޓީތަކަށް 30 ދުވަސް ލިބޭއިރު، މި ދުވަސްތަކު ތެރޭގަ ޕްރޮސެސް ކޮށްފަ ނުވާ ނަމަ، ޕާޓީގެ ރަޖިސްޓްރީ ވާނެ ކަމަށް އީސީން ބުނޭ. ސިޔާސީ ޕާޓީތަކުގެ އިސް މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން އެ ޕާޓީން ވަކިވާން ބޭނުންވާ ނަމަ، ނުވަތަ އެހެން ޕާޓީއަކަށް ރަޖިސްޓާ ކުރަން ބޭނުންވާ ނަމަ، ދަފްތަރު ކުރެވިފައިވާ ސިޔާސީ ޕާޓީގެ އިސް މަގާމުން ވަކިވުމަށް ހުށަހަޅަން ވާނެ ކަމަށް އީސީން ވަނީ ބުނެފަ. ސިޔާސީ ޕާޓީއަކުން އެ ޕާޓީގެ މެމްބަރަކު ޕާޓީގެ ދަފްތަރުން އުނިކުރަން ބޭނުންވެއްޖެ ހާލަތެއްގަ، ސިޔާސީ ޕާޓީއަށް ދެވިފައިވާ ސިމެދަ ޕޯޓަލްގެ ލޮގިން މެދުވެރިކޮށް، ޕާޓީން ވަކިކުރަން ރިކުއެސްޓް ކުރުމުން ޕާޓީން ވަކިވާނެ ކަމަށް އީސީން ވަނީ ހާމަކޮށްފަ.